రాష్ట్ర అధ్యక్షులు సాధారణ అందించిన వారు వాణి సయ్యద్ గారు. డిసెంబర్ 9 నాని బర్త్డే నాడు రాము నోట తెలంగాణ పాట మా గుండెలోన నీవు గూడు కట్టుకున్నావు, మా గుండెలోన నీవు తెలంగాణ తల్లివైనవు. తెలంగాణ బదలు చూసి తెలంగాణ తెచ్చి ఇచ్చి తెలంగాణ తల్లివైనో తెలంగాణ బదలు తెలంగాణ తెచ్చి తెలంగాణ తల్లివైనవు, తెలంగాణ తెచ్చి తెలంగాణ తల్లివైనవు, తెలంగాణ తెచ్చి తెలంగాణ తల్లివైనవు. మరిచిపోములే నీ ఎంట మేము ఉంటమే, నీ మేలు మరిచిపోములే నీ ఎంట మేము ఉంటమే. మా సోని అమ్మ ఓ తల్లి సోని అమ్మ దాటిల్లి వెళ్ళి మేము తెలంగాణ తల్లివైనవు. మా సోని అమ్మ
ముఖ్య నాయకులు, ముఖ్య కార్యకర్తలు, సమస్త కులాలు అందరం కూడా ఈరోజు 78వ సంవత్సరము సోనియా గాంధీ గారి యొక్క వారి యొక్క జన్మదిన వారి బర్త్డే సెలబ్రేషన్స్, వారి సోనియా గాంధీ గారి 78వ పుట్టినరోజు వేడుకలు తెలంగాణ రాష్ట్ర విభజన తర్వాత అట్లాగే సోనియా గాంధీ గారు, రాహుల్ గాంధీ గారి యొక్క నాయకత్వంలో, వారితో పాటు మల్లికార్జున గారి యొక్క నాయకత్వంలో తెలంగాణలో ఎన్నికలు వచ్చినప్పుడు, శాసనసభ ఎన్నికలు వచ్చినప్పుడు సోనియా గాంధీ గారు వారి నాయకత్వం, రాహుల్ గాంధీ గారి యొక్క నాయకత్వం, మల్లికార్జున గారి ఏఐసిసి ప్రెసిడెంట్ గారి నాయకత్వంలో మరి ఈ రాష్ట్రంలో సోనియా గాంధీ గారు, రాహుల్ గాంధీ గారు తెలంగాణ పథకాలు 6 ముఖ్యమైన పథకాలు, రైతు రుణమాఫీ కానివ్వండి, ఉచితంగా ఆర్టీసీలో మహిళలకు ఉచిత ప్రయాణం కానివ్వండి, 200 యూనిట్లకే ప్రతి ఒక్కరికి ఉచితంగా కరెంటు కానివ్వండి, గ్యాస్ సిలిండర్ 500కే కానివ్వండి, గృహలక్ష్మి ప్రతి మహిళకు 2500 కానివ్వండి, మరి ఇంకా అనేక పథకాలు, ఇంకా కొన్ని పథకాలు సోనియా గాంధీ, రాహుల్ గాంధీ గారు తెలంగాణ ప్రజలకు ముఖ్యమైన వాగ్దానం చేయడం జరిగింది. ఈ తెలంగాణ ప్రజలు సోనియా గాంధీ, రాహుల్ గాంధీ గారి యొక్క నాయకత్వంలో వారి మాటలు విశ్వసించి మరి ఈ రాష్ట్రానికి తెలంగాణ ప్రజల అవకాశం కాంగ్రెస్ గవర్నమెంట్ ఇచ్చినారు. మోసం చేసిన చరిత్ర లేదు. మాట ఇస్తే మాట నిలబెట్టుకునే కుటుంబం సోనియా గాంధీ, రాహుల్ గాంధీ. కాబట్టి తెలంగాణ ప్రజల యొక్క కోరికలు, మేము ఇచ్చిన హామీలను త్వరలో సోనియా గాంధీ, రాహుల్ గాంధీ నాయకత్వంలో ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు నెరవేరుస్తారు అనే విషయాన్ని కూడా తెలంగాణ ప్రజలకు తెలియజేస్తూ సంగారెడ్డి నియోజక మీడియా తరఫున, మీడియా పరంగా నేను కాంగ్రెస్ పార్టీ సోనియా గాంధీ గారికి వారికి జన్మదిన శుభాకాంక్షలు తెలంగాణ ప్రజల పక్షాన తెలియజేస్తూ సెలవు తీసుకుంటాను.